ఆల్మోస్ట్ 3 ఇయర్స్ పైన అయిందండి. నేను ఫస్ట్ టైం కథ ఇని. హ్మ్. అప్పుడు ఆల్రెడీ 'గేమ్ చేంజర్' షూట్ జరుగుతుంది. ఆ టైంలో ఈరోజు నరేషన్ ఉంది. ఒకసారి దసపల్లాలో కూర్చుందాము అనే డిస్కషన్‌లో దసపల్లాకెళ్ళడం జరిగింది. హ్మ్. ఆల్మోస్ట్ మధ్యాహ్నం టైంలో ఆ టైంలో వెళ్ళాము. ఆల్మోస్ట్ 3 ½ అవర్స్ పైన నరేషన్ ఇవ్వడం జరిగింది. హ్మ్. ఆ నరేషన్ అయిపోయినాక నేను కిందకొచ్చి ఆల్మోస్ట్ ఒక 20 నిమిషాలు అసలు ఈ ఈ ఈ కథ ఎలా రాశారు? ఎలా ఇంత రూటెడ్‌గా ఎళ్లారు? అని ఒక షాక్‌లోనే ఉన్నా నేను. సో ఆ తర్వాత ఇలాంటి కథకి మనం ఎలా సపోర్ట్ చేసి కథ నిలబెట్టగలుగుతాం? హ్మ్. ఆల్రెడీ 100 మార్కులున్న కథ. హ్మ్. దాన్ని మనం కిందకవ్వకుండా ఇంకా బెటర్ ఏం చేయగలుగుతాం అనే యాస్పెక్ట్‌లోనే వర్క్ చేయడం జరిగింది. సో లక్ ఏంటంటే ఆల్మోస్ట్ వి గాట్ మంచి టైం దొరికిందండి. ఒక 1 అవర్ 1 ఇయర్ 4 మంత్స్ పని చేసే అంత ప్రీ ప్రొడక్షన్ చేసుకునేంత, ప్లానింగ్ చేసుకునేంత టైం దొరికింది. హ్మ్. తర్వాత షూటింగ్ స్టార్ట్ అయినాక టకటక మనం చేసుకున్నాం. ఆల్మోస్ట్ షూట్ స్టార్ట్ అయ్యి కూడా ఈ సెకండ్ ఇయర్. సో